ఆ, దూరాలకి మీటర్లంట, బారాలకి కేజీలంట, కోరికలకు కొలమానం ఈ జంట. సెంటిగ్రేడ్ సరిపోదంట, ఫారెన్హీట్ పని చేయదంట, వయసు వేడి కొలవాలంటే గంట. లేత లేత ప్రయాణంలోనా అంతేలేని ఆకర్షణ, అర్థం కాదు ఏ సైన్స్ కైనా. పైకి విసిరినది కింద పడును అని తెలిపే గ్రావిటేషన్, పైన కింద తల కిందులవుతుంది ఇన్ఫాక్చుయేషన్. కళ్ళు కళ్ళు ప్లస్ వాళ్ళు వీళ్ళు మైనస్, ఒళ్ళు ఇంటూ చేసేటి ఈక్వేషన్ ఇలా ఇలా ఉంటే ఈక్వల్ టు ఇన్ఫాక్చుయేషన్.